물 갖고 오라고? 안경 어딨지? 아 여기 있다. 딱꼭질 나요. 딱꼭질. 화장실 갔다 올게요. 갔다 올게요. 하이. 왔다네. 딸꾹질은 멈추지 않았다네. 글쎄요. 취했다는 신호 아닌가? 진짜 오늘 앵간히 마셨다는 뜻 아닌가? 그러니까 술만 먹으면 딸꾹질해. 딸꾹질 어떻게 해야 멈춰요? 숨을 40초 참아봅시다. 무슨 10초가 지나. 30초는 넘게 했구만. 뭐 얼굴만 커져요. 이거 좀 참았다고. 근데 숨 참는 거 그때 딸꾹질도 나. 미치겠네 진짜. 왜 이러는데? 나 이유가 뭘까요? 진짜 내 몸은 뭘 먹어야 되나? 스쿼트. 오케이. 안 멈춰. 그거함? 딸꾹질엔 스쿼트가 약임. 근데요, 님들 진짜 깡패예요? 깡패예요. 지금 이 노래도 3분의 2 넘게 불렀지. 아까 그 노래도 3분의 2 넘게 불렀지. 그거나 재채기 오지게 하고 딸꾹질 나서 숨도 못 쉬는데 걷다 대고. 그러면 완곡하셔야죠. 내가 진짜 억울해가지고 완곡한다. 오케이. 막간 도너츠 공지. 빅마마 채녕. 빅마마 연. 티얼스. 뭐 체리피터 뭐 이런 거. 그런 거 싫다고. 싫고 근데 또 이거 그거 싫어요? 그러면은 아이유 반편지? 레인드로? 다 이러고 있어. 님들은 중간이 없다. 아니, 버럭이 아니고 아니 님들이 너무 중간이 없다고 알려주고 싶었어. 뭐 추천해주냐고?
뭔가 적당히 빠르면서 적당히 좋으면서 그런 거. 디인님 너무 감사합니다. 막간 도넛주 공지 너무 감사해요. 지금 제가 투게더에 추천해놓은 거 보고 있거든요. 여러분들이 되게 추천 잘 해주셨네요. 여자 노래로 잘 해주셨네요. 감사합니다. 정말 감사합니다. 그러니까 나 이 시간에 딸꾹질을 왜 하고 있지? 적당히요? 적당히 같은 거는 모르겠네. 적당히가 뭔지 모르겠네. 이거 이 상태로 노래할 수 있을까? 딸꾹질 창법 해볼까요? 잘하면 마이클 잭슨처럼 할 수 있을지도 몰라. 글쎄요. 열받은 거 아닐까? 딸꾹질도 열받은 거 아닐까요? 그러면은 진짜 완곡할 수 있는 곡으로다가 곡하고 가면 좋겠는데. 백예린 노래들 중에 그러니까 원할 때 나와줘야 되는데 근데 이러다가 노래할 수 있을까? 삑살이 진짜 개 크게 나는 거 아니야? 멈출 때까지 존버해? 땀 다 마르고 신입 어서오고. 그루라운님 팔로우 고맙습니다. 감사해요. 자주 오세요. 죄송해요. 딸꾹질 중이라. 아니에요. 감사했군요. 그러게. 그리고 되게 잦아. 저 딸꾹 저게 너무 웃겨가지고. 나 진짜 1초만 더 참았으면 멈추는 건데 안 멈췄잖아요. 그러니까 너무 지랄 맞잖아. 딸꾹 이게. 다시 해. 마지막. 저 새끼 내보내요. 웃기지도 않은데 왜 이렇게 웃기지? 제 채팅 못하게 금지시켜. 너도 메모장 키고서 채팅 치는 기분이 어떤지 알아봐라. 뭐 웃음이 예뻐. 지금 마이크에 가려지네. 저쪽에 채팅창이 있어가지고. 진짜 이번에 방해하지 마. 진짜 이번에만 참고 빨리 방송국 할 거니까. 알았어요? 왜 이런 게 웃기지 나? 나 이런 거 왜 웃겨 하지? 저 웃기지도 않아. 낮에 보면 웃기지도 않은데 이래서 밤에는 별게 다 웃기다니까. 낮에는 별로 안 웃긴데. 나 멈춘다는 그 느낌 딱 왔어. 멈췄다는 그 느낌이 딱 왔어, 지금. 막곡은